އައްސަލާމް ޢަލައިކުމް. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އާންޓީ އުއްމީދުކުރަން ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. އަލްޙަމްދުލިއްލާހް. މިއަދު ތިކުދިންނަށް އާންޓީ ނަގާދޭނީ އިސްލާމް ފިލާވަޅެއް. އެއީ މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމާ ބެހޭގޮތުން. ހިނގާ އެންމެ ފުރަތަމަ ފިލާވަޅު ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލަމާ. ހުރިހާ ކުދިންވެސް އާންޓީއާއެކީ ދުޢާ ކިޔަންވާނެ އިނގޭ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ދެން އާންޓީ ކިޔާދޭނަން ފިލާވަޅާ ބެހޭ ބައެއް މަޢުލޫމާތު. ތި ކުދިން ވަރަށް ރަނގަޅަށް އަޑުއަހަން ވާނެ އިނގޭ. ތި ކުދިންނަށް އިނގޭތަ؟ އިންސާނުންނާއި، ޖަނަވާރުން އަދި ގަސްގަހާގެއްސާއި، ދޫނި ސޫފާސޫފި އަދި މިނޫނަސް ދިރޭ ކޮންމެ އެއްޗެއް އުފެއްދެވީ މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުންކަން. އަދި ތިޔަކުދިންނަށް އެނގޭތަ؟ ކަނޑުގައި މިވާ ބިޔަ ބޮޑު ރާޅުތަކާއި، މިހިރަ އެކިއެކި ކުލަކުލައިގެ މަސްތަކާއި، ކަނޑުއަޑީގައިވާ ހުރިހާ ދިރުންތަކެއް އުފައްދަވާފައިވަނީ މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުން. އަދި ބަގީޗާގައި މިވާ ރީތި ރީތި މާގަސްތަކާއި، އެކި އެކި ކުލަ ކުލައިގެ މީރު މީރު މޭވާ އަޅާ ގަސްތައްވެސް އުފެއްދެވީ މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުން. އަދި ކުދިންނަށް އެނގޭތަ؟ ކޮންމެ ދުވަހެއްގަވެސް އިރުއަރާ އިރު އޮއްސި ރޭދުވާ ތަކުރާރު މިވަނީވެސް މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުން އިނގޭ. ﷲ ގެ ކުޅަދުންވަންތަކަން ކިހާ ފުރިހަމަ ދޯ؟ ތިކުދިންނަށް އެނގޭތަ؟ ﷲ ގެ ކުޅަދުންވަންތަކަމުގެ ފުރިހަމަކަން ފެންނަ ކޮންމެ ފަހަރަކު ﷲ މަތިން ހަނދުމަކޮށް، ސުބްޙާނަﷲ މިހެން ކިޔަންވާނެ. ކީކޭ ކިޔާނީ؟ އާ، ވަރަށް ރަނގަޅު. ކިޔާނީ ސުބްޙާނަﷲ މިހެން. އާންޓީ އުއްމީދުކުރަން ﷲ ގެ ކުޅަދުންވަންތަކަމާ ގުޅޭގޮތުން ތިކުދިންނަށް ވަރަށް މުހިއްމު މަޢުލޫމާތުކޮޅެއް ލިބިއްޖެ ކަމަށް. އެހެންވީމަ ހިނގާ ދޯ ދެން މި ފިލާވަޅާ ގުޅޭ މަސައްކަތެއް ކޮށްލަމާ. ތިކުދިން ކުރަންވީ ކަމަކީ A4 ސައިޒުގެ ދެ ކަރުދާސް ހޯދާފަ، މިގޮތަށް ލިޔެލާފަ، މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުން އުފައްދަވާފައިވާ ހަތަރު އެއްޗެއް ކުރަހާފަ، ވަރަށް ރީތިކޮށް ކުލަޖައްސާލަންވީ. އަނެއް ކަރުދާހުގައި މިގޮތަށް ލިޔެލާފަ، އިންސާނުން އަމިއްލަޔަށް އުފައްދާފައިވާ ހަތަރު އެއްޗެއް ކުރަހާފަ، ކުލަޖައްސާލަންވީ. މި މަސައްކަތް ނިންމާފަ، ފޮޓޯ ނަގާފަ އާންޓީއަށް ފޮނުވާތި އިނގޭ. އާންޓީ މިއަދުގެ ފިލާވަޅު މި ނިންމާލަނީ ތިކުދިންނާއި އަދިވެސް ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ. ހުރިހާ ކުދިންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.